సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. త్రిమూర్తి రూప ఓ సాయి, కరుణించి కాపాడోయి. దర్శనమీయగరావయ్యా, ముక్తి మార్గము చూపుమయా. సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. కపిని వస్త్రం ధరించి, భుజముకు జోలి తగిలించి, నింబవృక్షపు ఛాయలో, పకీరు వేషపు ధారణలో, కలియుగమందున వెలసితివి. త్యాగం సహనం నేర్పితివి. సిరిడి గ్రామం నీవాసం, భక్తుల మదిలో నీ రూపం. సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. చాందు పటీలును కలుసుకొని, అతని బాధలు తెలుసుకొని, గుర్రము చాడ తెలిపితివి. పాటిల్ బాధను తీర్చితివి. వెలిగించావు జ్యోతులను, నీవుపయోగించి జలము. అచ్చరు వందెను ఆ గ్రామం, చూసి వింతైన దృశ్యం. సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. వాయిజ చేసెను నీ సేవ, ప్రతిఫలమిచ్చావో దేవా. నీ ఆయువును బదులిచ్చి, తాత్యాను నీవు బ్రతికించి. పశుపక్షులను ప్రేమించి, ప్రేమతో వాటిని లాలించి. జీవులపైన మమకారం, చిత్రమయా నీ వ్యవహారం. సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. నీ ద్వారంలో నిలిచితిని, నిన్నే నిత్యం కొలిచితిని. అభయమునిచ్చి బ్రోవుమయా, ఓ సిరిడి సాదయామయ. ధన్యము ద్వారక ఓ మాయి, నీలో నిలిచెను శ్రీ సాయి. నీదుని మంటల వేడిమికి, పాపము పోవునే తాకిడికి. సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. ప్రళయ కాలమును ఆపితివి, భక్తులను నీవు బ్రోచితివి. చేసి మహమ్మారి నాశనము, కాపాడి సిరిడి గ్రామం. అగ్నిహోత్రి శాస్త్రికి లీలా మహాత్యం చూపించి, శ్యామాను బ్రతికించితివి. పాము విషమును తొలగించి. సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. భక్త భీమాజికి క్షయరోగం, నశించే అతని సహనం. ఊది వైద్యము చేశావు, వ్యాధిని మాయం చేశావు. కాకాజీకి ఓ సాయి, విఠ్ఠల దర్శనమిచ్చితివి. దామోకిచ్చిన సంతానం, కలిగించితివి సంతోషం. సిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. కరుణా సింధు కరుణించు,
మాపై కరుణ కురిపించు, సర్వము నీకే అర్పితము, పెంచుము భక్తి భావమును. ముస్లిం అనుకొని నిను మేఘ, తెలుసుకొని అతని బాధ, దాల్చి శివశంకర రూపం ఇచ్చావయ్యా దర్శనము. షిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. డాక్టరుకు నీవు రామునిగా, బల్వంతుకు శ్రీ దత్తునిగా, నిమోనుకరుకు మారుతిగా, చిదంబరకు శ్రీ గణపతిగా, మార్తాండుకు ఖండోబాగా, గనుకు సత్యదేవునిగా, నృసింహస్వామిగా జోషికి దర్శనమిచ్చిన శ్రీ సాయి. షిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. రేయి పగలు నీ ధ్యానం, నిత్యం నీ లీలా పఠనం. భక్తితో చేయండి ధ్యానం, లభించును ముక్తికి మార్గం. 11 నీ వచనాలు, బాబా మా కవి వేదాలు. శరణని వచ్చిన భక్తులను కరుణించి నీవు బ్రోచితివి. షిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. అందరిలోనూ నీ రూపం, నీ మహిమ అతి శక్తిమయం. ఓ సాయి మేము మూడులము, వసగుమయా నీవు జ్ఞానమును. సృష్టికి నీవే నయమూలం, సాయి మేము సేవకులం. సాయి నామమే తలచెదము, నిత్యం సాయిని కొలిచెదము. షిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. భక్తి భావన తెలుసుకొని, సాయిని మదిలో నిలుపుకొని, చిత్తముతో సాయి ధ్యానం చేయండి ప్రతినిత్యం. బాబా కాల్చిన దుని ఊది, నివారించును అది వ్యాధి. సమాధి నుండే శ్రీ సాయి, భక్తులను కాపాడునోయి. షిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. మన ప్రశ్నలకు జవాబులు తెలుపును సాయి చరితములు. వినండి లేక చదవండి, సాయి సత్యము చూడండి. సత్సంగమము చేయండి, సాయి స్వప్నమును పొందండి. భేదభావమును మానండి, సాయే మన సద్గురువండి. షిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం. వందనమయ్యా పరమేశ, ఆపద్బాంధవ సాయిస. మా పాపములు కడతేర్చు, మామది కోరిక నెరవేర్చు. కరుణామూర్తి ఓ సాయి, కరుణతో మము దరి చేర్చవోయి. మా మనసే నీ మందిరము, మా పలుకులే నీకు నైవేద్యం. మా మనసే నీకు మందిరము, మా పలుకులే నీకు నైవేద్యం. షిరిడి వాస సాయి ప్రభో, జగతికి మూలం నీవే ప్రభో. దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం.
దత్త దిగంబర అవతారం, నీలో సృష్టి వ్యవహారం, నీలో సృష్టి వ్యవహారం. ఓం శ్రీ సాయినాథాయ నమః. శ్రీ షిరిడి సాయిబాబా చాలీసా సంపూర్ణం. సాయి కృప మన అందరిపైన ఉండి అందరూ సమృద్ధిగా ఆనందంగా ఆయురారోగ్య ఐశ్వర్యాలతో వర్ధిల్లాలని కోరుకుందాం. ఈ వీడియో కనుక మీ అందరికీ నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, మరో మంచి వీడియోతో మీ ముందుకు వస్తాను. అప్పటి వరకు నమస్కారం.